నమస్తే, వెల్కమ్ టు స్పెషల్ ఇంటర్వ్యూ విత్ చల్చర్ గుర్రం టీమ్. నేను మీ నేహా చౌదరి. సో ఇప్పుడు ఆల్రెడీ మనం అంతా ట్రైలర్స్లో, పోస్టర్స్లో ఎక్కడ చూసినా ఫేస్బుక్లో కూడాను ఫుల్ ఆన్ హల్చల్ చేస్తుంది మన ఈ చల్చల్ గుర్రం అని. సో ఫుల్ ఆన్ సవారీలో ఉందన్నమాట. సో అసలు ఈ గుర్రం అసలు ఏంటి, ఈ గుర్రం సంగతి ఏంటి, అది రేస్కి వెళ్ళే గుర్రమా, గుర్రమా, ఏంటిది అసలు, వీటి గురించి తెలుసుకోవాలంటే మన టీమ్ తోటి మాట్లాడాల్సిందే కదా. ఎస్, సో రైట్ నా మనతో పాటు టీం అందరు కూడా ఉన్నారు. అంటే ఇద్దరు హీరోయిన్స్, హీరోకి హీరో అంటే ద కెప్టెన్ ఆఫ్ ద షిప్ ఉన్నారనమాట. అదే మన మోహన్ ప్రసాద్ గారు, డైరెక్టర్. సో తనతో పాటు కూడా మాట్లాడి డౌట్స్ అన్ని క్లియర్ చేసుకున్నాం. సో ముందుకైతే మోహన్ ప్రసాద్ గారు, హలో సార్, హౌ యూ? గుడ్, అండ్ థ్యాంక్ యూ ఫర్ జస్ట్ కాలింగ్ us, just making this thing good. అవునా, బాగుందన్నా ఇంటర్వ్యూ. సార్ నిజంగానే సార్ ఏం గుర్రం సార్ మీది అసలు ఫస్ట్ ఆఫ్ ఆల్? సో ఇట్స్ ఇది కంప్లీట్గా ఇది చల్చల్ గుర్రం అంటే ఇది తెలుగు అండి, కంప్లీట్గా చల్చల్ గుర్రం. సో తెలుగు సినిమాకి ఒక చిన్న సూట్ వేస్తే ఎలా ఉంటుంది, అవుట్ అండ్ అవుట్ తెలుగు సినిమానే, దానికి సూట్ వేసి విల్ జస్ట్ మేకింగ్ లిటిల్ మోడిఫికేషన్ అనమాట. కొంచెం క్లాసిఫైడ్ చేసి స్టైలిష్ జంధ్యాల గారి సినిమా ఒకసారి సూట్ వేస్తే ఎలా ఉంటుందో అలా ఉంటుంది. క్రేజీ ఇంట్రొడక్షన్ ఇస్తున్నారు కదా సార్ మీరు మాత్రం. తెలుగు సినిమాలకి సూట్ వేస్తే ఎలా ఉంటుంది, ఈ ఐడియా కాన్సెప్ట్ కానీ ఎక్కడ వినలేదు, మాకు ఎవరు ఈ రేంజ్ లో చెప్పలేదు. బేసిక్ అంటే తెలుగు వాళ్ళు హాస్యాన్ని ఎక్కువ ఎంకరేజ్ చేస్తారు కదా, మనం చూస్తున్నాం టీవీ షోస్ కానీ ఎవ్రీవేర్. సో నవ్వు అనేది ప్రైమరీ పార్ట్. సో మనది వీ కాంట్ పర్చేస్, కొనుక్కోలేం. సో బెటర్ ఎంటర్టైన్మెంట్ అంటే మొదటి ప్రాధాన్యత హాస్యానికే ఉంటుంది. సో అందరూ హాస్యాన్ని పండిస్తున్నారు, ఒక కొత్త కోణంలో ప్రయత్నించాలి అనే ఆలోచనలో నాకు ఐఎమ్ బిగ్ ఫ్యాన్ ఆఫ్ జంధ్యాల గారు, ఈవి గారు అండ్ ఆల్ ది కామెడీని ఎస్టాబ్లిష్ అందరి డైరెక్టర్స్కి ఐఎమ్ బిగ్ ఫ్యాన్ అనమాట. సో నేను అనిపించాను మనం వర్క్ చేస్తున్నాం, స్పెండ్ చేస్తున్నాం, అండ్ వెన్ వీ హ్యావ్ ఆపర్చునిటీ టు మేక్ ఎ ఫిలిం, సో బెటర్ పీపుల్ ఎంజాయ్ ఇట్. ఓకే, సో హాస్యాన్ని ఒక డిఫరెంట్ కోణంలో పరిచయం చేశారు ఈ సినిమా. హాస్యానికి జస్ట్ మన స్టైల్ చేసి మేకప్ చేసాం అన్నమాట. ఓకే, సో మేకప్ చేసి వి జస్ట్ గోయింగ్ టు అకార్డింగ్ టు ది సిచువేషన్. ఒకప్పుడు పాత ఫోన్స్ ఉండేవి, ఇప్పుడు మొబైల్స్ వచ్చాయి, స్మార్ట్ ఫోన్స్ వచ్చాయి. జస్ట్ లైక్ దట్ ఒక జంధ్యాల గారి సినిమానే వి గాట్ ఇట్ ఇన్ ఏ యూత్ అనుగుణంగా అండ్ కరెంట్ జనరేషన్ కి అనుగుణంగా వి టేక్ ఇట్ ఇన్ కార్పొరేట్ బ్యాక్గ్రౌండ్. ఓకే, అందుకనే దాని చిహ్నంగానే మొదట చల్చల్ గుర్రం. సో మన చిన్నప్పుడు అట్మాస్ఫియర్ రిమైండ్ చేస్తూ మూవీ స్టార్ట్ చేసాం. ఓకే, నాకున్న డౌట్స్ కి నేను డైరెక్ట్ గా మీ దగ్గరికి వెళ్ళి క్వశ్చన్ లోకి వెళ్ళిపోయాను, అసలు వీళ్ళని ఇంట్రడ్యూస్ చేయలేదు, సారీ. సో ఆఫ్ కోర్స్, హాయ్ దీక్షా, హౌ ఆర్ యు? Great. How are you? I'm so good. I just got better after seeing you guys. Oh wow, that's great. Angana, ever gorgeous, ever pretty, ever beautiful, so attractive all the time. So thank you. Welcome to you too. And Angana, you're really looking good today. Thank you, Neha. And movie lo kuda you're looking so like a little saw the bossy, and the trailers lo looking so bossy at the same time too glamorous. Ain't a secret, ain't it? Glam factor of our film, so she has to. So the director wanted me to be portrayed that way. So sir, at the same time Anganani మనం తెలుగులో ఫర్ ద ఫస్ట్ టైం ఫుల్ లెంగ్త్ లో చూడబోతున్నాం. ఆఫ్ కోర్స్ తమిళ్లో వేరే లాంగ్వేజ్ లో చూసాము. అట్ ద సేమ్ టైం తన్ని ఎంత గ్లామరస్ గా చూపారంటే దీక్షని మేము ఆల్రెడీ తెలుగులో చూసాం. సో తన్ని చాలా డిఫరెంట్ క్యారెక్టర్స్ లో చూసాం, బట్ ఇంత గ్లామరస్ గా నేనైతే ఎప్పుడు అంటే బయట ఆడియన్స్ టాక్ కూడా బై ట్రైలర్స్ ఇంత గ్లామరస్ గా, ఇంత క్యూట్ గా, ప్రిటీగా ఎప్పుడు చూడలేదు. సో వీళ్ళ గ్లామర్ గురించి వాళ్ళని అడగకండి, మీరు చెప్పడం బెటర్. తనే ఆల్ బికాజ్ ఆఫ్ హిమ్. అంటే ఒకటండి, లైక్ మొదటి సినిమా బేసిక్గా నేను కొత్తవాడిని కాబట్టి. సో సార్ ఏం మాట్లాడుతున్నారు సార్, కొత్త వాళ్ళు చేసినట్టు తీయలేదు సార్, అది ట్రైలర్స్ చెప్పొచ్చు, దట్స్ అది మీ అభిమానం. అండ్ ఇంకోటి ఏంటంటే అంటే మెయిన్ ఆన్ స్క్రీన్ కనపడే వాళ్ళు, ఆన్ స్క్రీన్ కనపడే వాళ్ళు ఖచ్చితంగా అందం ఉండాలి. దట్స్ ప్రైమరీ ఫ్యాక్టర్, అది ఖచ్చితంగా ఒప్పుకోవాల్సిన విషయమే. అండ్ ఎస్పెషల్ కమ్ టు అమ్మాయిల విషయంలో వస్తే ఖచ్చితంగా ఉండాలి. సో అందుకనే నేను ఈ క్యారెక్టర్స్ ఎంచుకున్నప్పుడు నాకు ఇద్దరు హీరోయిన్స్ కావాలి, అందులో ఖచ్చితంగా ఒక అమ్మాయికి తెలుగు తెలిసి ఉండాలి. అది నేను డే వన్ ఫిక్స్ అయ్యాను, తెలుగు తెలిసిన అమ్మాయి ఉంటేనే ఆ క్యారెక్టర్ని ప్లే చేయగలను అనమాట. సో అందులో నేను, మీరు నమ్మరు, ఫిలిం స్టార్ట్ అయింది అయినా కానీ దీక్ష క్యారెక్టర్ని ఇంకా మేము ఎంపిక చేయలేదు అనమాట. సో అంటే ఏంటంటే ఆ క్యారెక్టర్ నాకు తెలుగు మాట్లాడే అందమైన అమ్మాయి కావాలి.
సో ఎవ్రీబడి ఇండస్ట్రీ నోస్ లైక్ తెలుగు మాట్లాడే హీరోయిన్స్ చాలా అరుదుగా ఉంటారు. సో ఫైనలీ వన్ డే జస్ట్ గాట్ ఇన్ బిట్వీన్ ద షూట్ ఐ గాట్ దీక్షని చూడడం జరిగింది. అండ్ షీఈస్ ఫ్లూయెంట్ విత్ వాట్ ఎవర్ తెలుగు అండ్ ఎవ్రీథింగ్. తెలంగాణ కూడా తెలుసు ఇంకా మాడితే తెలంగాణ ఇంకా ఎక్కువ తెలుసు అనమాట. సో అలా చూస్తున్నప్పుడు అండ్ ఈ కథ బ్యాక్గ్రౌండ్ మీరు చెప్పినట్టు కథకి ఎలా అయితే సూట్ వేసామో సో ఆటోమేటికలీ వీ షుడ్ అమ్మాయిలకు కూడా ఒక కొత్త కోణంలో చూపించాలి అంటే మచ్ బెటర్ గ్లామర్. సో దీక్ష చాలా విభిన్న పాత్రలు చేసింది. ఇందులో ఖచ్చితంగా అమ్మాయిని ఒక బాలీవుడ్ కైండ్ ఆఫ్ లుక్ ఇవ్వాలని చెప్పి చాలా కష్టపడి ఆలోచించి దానికి తగినట్టు తను కూడా వర్కౌట్ చేసింది. సో సపోర్ట్ చేసింది కాబట్టి ఇట్ హాస్ కమ్ వెరీ గుడ్. అట్ ద సేమ్ టైం అంగన మలయాళం తమిళ్లో మీకు తెలిసిందే అక్కడ చాలా రియలిస్టిక్ క్యారెక్టర్స్ ఉంటాయి అన్నమాట. సో తను కంప్లీట్గా అక్కడ చేసిన క్యారెక్టర్స్ కంప్లీట్ ట్రెడిషనల్ కంప్లీట్ ట్రెడిషనల్ క్యారెక్టర్స్. ఎవరు అంటే ఆ అమ్మాయిలో ఈ కోణం ఉందని నేను సేమ్ ఫాలో చేస్తే నథింగ్ ప్రయోజనం లేదు అన్నమాట. అండ్ తను రీసెంట్ గా చేసిన మూవీ కూడా చూస్తే శ్రీశ్రీ సో కంప్లీట్ విజయశాంతి గారి టైప్ ఒక రోల్ చేసింది. సో అనిపించింది చలో వీ షుడ్ ప్రెసెంట్ ఇన్ డిఫరెంట్ మేనర్ అని. అండ్ తనకు కూడా చాలా చాలా క్లాసిక్ తన గ్లామర్ అనేది మీకు ఎలా ఉంటుందంటే ఇట్స్ లైక్ ఎస్ షీఈస్ లైక్ ఆ క్యారెక్టర్ తప్ప మీకు రతి అనే క్యారెక్టర్ తప్ప అంగన కనపడదు. అలాగే దీక్ష కూడా మనకు బాగా తెలిసిన అమ్మాయి అయినా కానీ షీలా అనే క్యారెక్టర్ తప్ప దీక్ష కనపడదు. ఓకే. అండ్ తన డ్రెస్సింగ్ అండ్ ఆల్ కూడా చాలా కేర్ తీసుకొని డిజైన్ చాలా ట్రెడిషనల్ కైండ్ కొంచెం కుర్తీస్ అండ్ ఆల్ అంటే వెరీ హోమ్లీ లుక్. తనకు కొన్ని వేరియేషన్స్ ఉన్నాయి. సో ఒకసారి ఒక 4-5 years బ్యాక్ కాలేజ్ గోయింగ్ గర్ల్, తర్వాత మళ్ళీ ఇక ఎడ్యుకేషన్ అయిపోయి జాబ్ చేస్తున్న అమ్మాయి, ఒక మెచ్యూర్డ్ అమ్మాయి. సో ఇలా 2 వేరియేషన్స్ ఉండడం వల్ల వీ హ్యావ్ టేకెన్ కేర్ ఆఫ్ హర్ డ్రెస్, హెయిర్, ఈవెన్ తను వెయిట్ కూడా మధ్యలో మా క్యారెక్టర్ కోసం కొంచెం వెయిట్ కూడా తగ్గడం ఇలా దట్ ఈస్ ఆల్ has come from a individual support anamata. Okay. Until like 6 years back and after 6 years also, I mean, they made me look. You have to show the variation chupincha. Younger, college goer. I mean, 6 years, 7 years back, how I used to be and how I am right now after being so matured, after working as a like. మీరు చూడొచ్చు ఒక సారీ సీన్, ఇట్ వాస్ వెరీ నైస్. యాక్చువల్లీ అదే చూస్తాను బాగా సూట్ అయిపోయింది. అంటే తను అంత యాప్ట్ గా ఎప్పుడు చూడలేదు మేము సారీ. Many people even asked him, is she the same girl who did in like అంటే అడిగారు. అంటే ఎప్పుడైతే మేము మూవీ ఫస్ట్ అంటే మెచ్యూర్ షార్ట్స్ తీసాం, తర్వాత కాలేజ్ డేస్ వెళ్ళినప్పుడు సేమ్ అమ్మాయి అని అడిగారు అనమాట. అంటే ఇద్దరు అమ్మాయిలు తనే అనుకున్నారు. ఓకే. అలా కూడా జరిగింది. అంటే ఫస్ట్ వి షాట్ ద మెచ్యూర్డ్ లుక్, సెకండ్ వి దెన్ అగైన్ వి షాట్ ద యంగ్ ఆపోజిట్. ఓ దట్స్ రియల్లీ సో చాలా ఎక్కువ కేర్ తీసుకున్నారు బికాజ్ గ్లామర్ పార్ట్ ఇస్ వెరీ ఇంపార్టెంట్ అండ్ ఆ ఫ్రెష్నెస్ కావాలని చెప్పి. ఈవెన్ అంగన విషయంలో వచ్చినా కానీ మనకేంటంటే ఒక గ్లామర్ పార్ట్ ఉంటూ మీకు మన నరసింహ సినిమా రామకృష్ణ గారి ఒక కైండ్ ఆఫ్ ఒక హీరోతో నెక్ టు నెక్ ఉండాల్సిన ఒక క్యారెక్టర్ కావాలన్నమాట. సో అందుకనే తనకు కూడా ఏంటంటే ఆ స్లోగా క్యారెక్టర్ వేరియేషన్స్ కోసం ముందు నుండే అంటే ఈ క్యారెక్టర్ మనకు తెలుసు కాబట్టి నెక్స్ట్ ఈ వేరియేషన్ వస్తుంది కాబట్టి తనకు కూడా చాలా ఇంపార్టెంట్ గా యాజ్ ఏ బీయింగ్ ఒక కార్పొరేట్ లో మంచి హోదాలో ఉన్న క్యారెక్టర్. సో గ్లామర్ తో పాటు మన తెలుగు ఆడియన్స్ కి అనుగుణంగా మా మూవీ కంప్లీట్లీ ఏ ఫ్యామిలీ ఎంటర్టైన్మెంట్. మేము గ్రాండ్ గా ఏం చెప్పుకోవాలంటే 0 cuts. సో ఆ మూవీ 0 cuts. సెన్సార్ లో ఒక సింగిల్ కట్ కూడా లేకుండా బయటకు వచ్చింది. సంథింగ్ వెరీ ఇంట్రెస్టింగ్ డైలాగ్. చాలా రోజుల తర్వాత విన్నాను. అంటే పెద్ద శుభవార్త లాగా అనిపిస్తుంది. Even having the cup of coffee hot song. So think how beautifully it was taken, keeping the family in mind. అంటే బేసికల్ మనం చూస్తుంటామండి, మనం కూడా మూవీకి వెళ్తుంటాం. వీఆర్ ఆల్సో మూవీ గోయర్స్. సో మనం మన పేరెంట్స్ కానీ సిస్టర్స్ కానీ వెన్ జస్ట్ సిట్టింగ్ నెక్స్ట్ టు us we should just think comfortable ఎలా ఉండాలి, should be able to watch along with them. సో అది నాకు డే 1 నుండి కన్సర్న్ అన్నమాట. సో మీరు ఇన్సేపు గ్లామర్ అన్నారు. I'm happy that we have shown lot of glamour with 0 cuts. Yes. అది షాకింగ్ అనిపిస్తుంది. సెన్సార్ లోకి ఇతను సినిమా వెళ్ళింది అని అంటే కట్ కాకుండా బయటకు వచ్చిన సినిమా అనే అంటే చరిత్రలోనే లేదు అలాంటి సినిమా. లైక్ హౌ కమ్ అంటే మేబీ ఉండుంటాయి బట్ దట్ వాస్ వెరీ రేర్ అట్లాంటి సినిమాలు రావడం. Glamour. So I mean, if glamour
obviously even Prasad sir will support in this point. Glamour is just not about skin show. It is also about an overall personality that you want to carry. ఎగ్జాక్ట్లీ అందుకని మాకు అంత ట్రైలర్స్ చూసి కూడా ఓన్లీ స్కిన్ టోన్ లో కాకుండా మొత్తం కంప్లీట్ గా లుక్ లో మీరు చూసుకునేసరికి ఎక్కువగా గర్ల్స్ కి ఎక్కువగా క్యాచ్ అయిపోయింది The glamour can be only on the face, you know. You can be glamorized with your lips, with your eyes. అమ్మాయిని ఇక్కడ కూర్చోబెడితే ఇంకెక్కువ మేము గ్లామర్ మీద వెళ్ళిపోతాము ఎక్స్ప్రెషన్ ఎక్కువ క్యాచ్ అయిపోయింది కాబట్టి బట్ చిన్న పాయింట్ కూడా అంత కేర్ఫుల్ గా తీసుకున్నాం. దట్స్ రియలీ నైస్ అబౌట్ యూ. యా, సో కమింగ్ టు యూ ప్రసాద్ గారు, ఫస్ట్ ఆఫ్ ఆల్ అసలు అంటే మీ గురించి మాకు ఆల్రెడీ ఎలా తెలుసు అంటే మీరు క్రేజీ వాళ్ళ దగ్గర నుంచి సెన్సేషనల్ యూనో ఎంట్రీ మీది. అసలు ఆ టైంకే ఫుల్ కాంట్రవర్షియల్ గా ఉన్నా కానీ అందరు సపోర్ట్ చేస్తుండే, కాంట్రవర్సీగా ఉన్నా కానీ. బట్ బై యూనో అన్లక్కీగా ఏదో అన్ఫేట్స్ వాళ్ళ మూవీ అలా రిలీజ్ అవ్వకుండా అయిపోయింది. బట్ ఇప్పటికీ దాని గురించి మాట్లాడుకుంటూనే ఉన్నారు ఫిల్మ్ నగర్ వాళ్ళందరూ కూడాను, ఇండస్ట్రీ వాళ్ళు. మరి ఇప్పుడు రైట్ నో ఈ క్రేజీ ఎంట్రీ ఎలా జరిగింది అసలు? అంటే మీ ఈ చల్చల్ గుర్రం కాన్సెప్ట్ తీసుకొని దీంతో స్టార్ట్ చేయడం ఎలా వద్దాం అనుకున్నాను? అంటే ఏంటి అంత పర్టికులర్ ఏంటి? అంటే మీరు అన్నట్టు లైక్ ఎంఎస్ గారు ఆశీస్సులతోనే, మేబీ ఆయన ఆశీస్సులతోనే ఐఎమ్ జస్ట్ ఈ సినిమా కూడా నాకు అవకాశం దొరకడం జరిగింది. సో క్రేజీ వల్ల అది ఎప్పటికీ ఆయనకి నేను రుణపడి ఉంటాను, ఆ టీమ్ కానీ ఎంటైర్ ప్రొడ్యూసర్స్ ఎవరిబడి. అండ్ చల్చల్ గుర్రం అనేది లైక్ నేను ఒక కథ అనుకొని మా ప్రొడ్యూసర్ రాఘవయ్య గారు, ఆయన చాలా బిజియెస్ట్ పర్సన్ అనమాట. సో ఆయన రాజకీయంగా చాలా బిజియెస్ట్ పర్సన్, జనసేన పార్టీలో ఉంటారు ఆయన, ముఖ్య కార్యదర్శి. సో ఆయన అడగడం ఒక మూవీ చేయాలి అని, సో ఆయన తరపు నుండి ఏదో మూవీ చేయాలని అనడం, ఆయన కథలు చెప్పడం. అండ్ ముఖ్యంగా అతను నేను మొదట వెళ్ళగానే ఇలాంటి కథ చేస్తారు తెలుగు ఇండస్ట్రీలో, ఇలాంటి ఒక టిపికల్ లైక్ కోటెడ్ ఎంత చెప్పినట్టు సూట్ వేసిన కథ చేస్తారు చేయరన్నట్టు చెప్పాం. బట్ అతనికి మంచి అంటే మా ప్రొడ్యూసర్ గారికి కూడా ఒక మంచి టేస్ట్ ఉంది అన్నమాట. సో అతను కూడా ఏంటంటే సినిమా ఎలా ఆడుతుంది ఏంటి అది ఎవరికి తెలియని విషయం, మాకు గౌరవప్రదమైన సినిమా కావాలన్నారు. సో ఆయన ఒక పెద్దరికం ఉండడం వల్ల, అంటే బేసిక్గా ఆయన బయట రాజకీయాలు ఉండడం వల్ల మాకు గౌరవప్రదమైన సినిమా, ఈ సినిమా చూస్తే అందరూ ఎస్ ఒక మంచి ప్రయత్నం చేశారు, ఒక మంచి కథని ఇచ్చారు, అండ్ జనానికి ఒక మంచి విషయాన్ని తెలియజేస్తున్నారు అన్నప్పుడు ఈ కథను ఆయన ఎంచుకోవడంలోనే నేను సక్సెస్ అయ్యాను ఫస్ట్ ఆఫ్ ఆల్. సో ఆయన ఎప్పుడైతే ఓకే అన్నారో అది చాలా ఇంపార్టెంట్ అనమాట. నాలాంటి యంగ్స్టర్స్కి అండ్ మాలాంటి కొత్త టీమ్కి అలాంటి ప్రొడ్యూసర్స్ ఫస్ట్ కావాలి. ఇలాంటి కథ ఎంచుకోవడం అంటే ఇలాంటి ఆర్టిస్టులు, ఎస్ మీరు చూస్తే అందరు కొత్త వాళ్ళే. అవును, అంటే ప్రొడ్యూసర్ ఆలోచిస్తారు పెద్ద హీరోయిన్స్ కావాలి, పెద్ద హీరో కావాలని. బట్ ఆయన ఏంటంటే ఎస్ హూ ఎవర్ కసి ఉందో చేయాలి, వాళ్ళని ఎంచుకొని ఈ ఆపర్చునిటీ ఇచ్చి ఆయన ఎంకరేజ్ చేసి ఎస్ హీరోని కూడా కంప్లీట్ ఈ రోజు కూడా పూర్తి ఏమంటారు స్వాతంత్రం ఇచ్చారన్నమాట. మీకేం కావాలి టెక్నీషియన్ తీసుకోండి, ఎస్ దీక్ష ఎస్ ఈఎంఐ క్యారెక్టర్కి, అంగన ఈఎంఐ క్యారెక్టర్కి హీరో లైక్ శైలేష్ గారు, లైక్ టెక్నీషియన్స్ అన్నింటినీ ఆయనే మీ ఇష్టం అండి, మీకు అనుగుణంగా యూ కెన్ గో హెడ్ అని అనమాట. సో దట్ రియలీ హెల్ప్ చల్చల్ గుర్రం టు కమ్ ఇన్ టు దిస్ ఎక్స్టెంట్. నైస్. సో అలా జాయిన్ అయిందనమాట. అలా నైస్ ఫైనలీ. సో అంగన, కమింగ్ అబౌట్ యూ, ఈ మూవీలో నీ క్యారెక్టర్ ఎలాంటిది? అండ్ అట్ ద సేమ్ టైం నీ క్యారెక్టర్ గురించి చెప్పగా నీకు అసలు ఫస్ట్ ఏమనిపించింది? వాట్ వాజ్ యువర్ జడ్జ్మెంట్? Judgment, if I can say that. As Prasad sir said, I haven't done something very glamorous in my earlier work in any industry. So when he said that you're the only glamour factor in the movie Angana, and you know, inka audience ke chala they should be very interested to see this character. I was like, sir, are you serious? You sure that I can play this character? He said, yes, you should be a, you know, the kind of a person who should actually boss over the hero. Yeah, so it's something very powerful. I was a little skeptical, but when I got into the role and started shooting, I said, wow, that's a dream role. In fact, and so beautifully our cinematographer has showed me on the screen and each and every character. I was like, wow, that's something that I haven't seen myself as. I didn't know that I could do this. So yeah, it was lovely. I play a role of a corporate HR who manages a proper software company employees, and extremely glamorous. The factor on the floor when she comes, everybody keeps drooling. At the same time, she's not she doesn't give leeway to the employees. She's very strict as a man, as a person. Yeah,
So that's kind of a role. So, I'm Rati on screen. So yeah, more of a cup of hot coffee is what I was described as on the movie in the movie. Okay. So and overall గా నీ character little bossy character ఇందులో. Not really bossy. I'm in a position that I have bossiness in the role. Okay. But I'm trying to be a little bossy only with the particular character which is the hero. Oh. And there is a reason behind. Okay. Yeah. సో కంప్లీట్ గా అందరూ ఒక కంపెనీలో వర్క్ చేసే లైక్ కొలీగ్స్ అండి కంప్లీట్ గా. Colleagues, yeah. సో తను ఒక హెచ్ఆర్ క్యారెక్టర్ ప్లే చేసింది. సో అందులో తను ఎలా అంటే ఇందులో ఉన్న ప్రతి క్యారెక్టర్ తను ప్లే చేసిన క్యారెక్టర్ కానీ లైక్ దీక్ష ప్లే చేసిన క్యారెక్టర్ ఈచ్ అండ్ ఎవ్రీ క్యారెక్టర్ బయట ప్రపంచంలో కనపడే క్యారెక్టర్స్. Characters. Okay. ఇది స్వయంగా నేను నా జీవితంలో జరిగిన అనుభవాలని Okay. అంటే ఇందులో సో కనిపించే యూజువల్ మీరు అన్నది కరెక్టే సార్. బయట కంపెనీలలో కూడా హెచ్ఆర్లు పిఆర్లు కొంచెం బాగుంటారు, కొంచెం గ్లామరస్ గా ఉంటారు. అంటే చూస్తాం కాబట్టి అండ్ We are the front face of the organization. Organizations right? So కదా, that's so how- it's చాలా ఇంపార్టెంట్ అనమాట. సో అందుకని ప్రతి క్యారెక్టర్ అలా గ్రూమ్ అవడానికి మెయిన్ కారణం ఏంటంటే నేను ఆ బ్యాక్గ్రౌండ్ లో ఉండొచ్చు అనమాట. సో ఆ బ్యాక్గ్రౌండ్ ఉండడం వల్ల చూసి ఎస్ ఈ బ్యాక్గ్రౌండ్ లో మనం తెలుగు వాళ్ళు ఎందుకు మనం వర్క్ చేయకూడదు. ఓకే. సో ఇప్పుడు మీరు బాలీవుడ్ సినిమాస్ చూస్తుంటే ఆర్ హాలీవుడ్ సినిమాస్ ఆ కైండ్ ఆఫ్ కల్చర్ కంప్లీట్ గా. సో మనకి ఈ మధ్య చూస్తే పెద్ద పెద్ద ఆర్టిస్టులు లైక్ జూనియర్ ఎన్టీఆర్ గారు నానక్ ప్రేమతో సినిమా చేసేటప్పుడు చాలా మంది ఏంటి గెటప్ అనుకోరు బట్ యాక్సెప్టెడ్. యాక్సెప్ట్ చేశారు. నాకు మనకేంటంటే ప్రజలు ఇప్పుడు యాక్సెప్ట్ చేస్తున్నారు ప్రేక్షకులు. సో రియలీ ఇట్స్ వెరీ గుడ్ టైం ఫర్ తెలుగు ఇండస్ట్రీ. ఆ యాక్సెప్టెన్స్ తోనే మా ఫిలిం కూడా ఖచ్చితంగా ఒక గుర్తింపు వస్తుంది. సో డెఫినెట్ గా సార్ ఆ ట్రైలర్స్ చూసాను వెళ్ళి ముందు సినిమా చూడాలనిపిస్తుంది అంటే తెలుసుకోవడం కోసం ఆ స్టోరీని. ఎస్ ఎస్ అంటే ఇట్స్ వెరీ వెరీ సింపుల్ స్టోరీ అండి. వెరీ సింపుల్ స్టోరీ కాబట్టి ఏంటంటే మనం మర్చిపోయాం అంతే, అంటే మనం గుర్తించలేదు. ఓకే. రెగ్యులర్గా ప్రతి బయట ప్రపంచంలో మనం మార్నింగ్ రెడీ అయ్యి ఆఫీస్ వెళ్ళి ఈవినింగ్ ఇంటికి వస్తాం. సో మన నిత్య జీవితంలో మోస్ట్ ఆఫ్ ది టైం మనం స్పెండ్ చేసేది మన కొలీగ్స్తోని. ఈ నిజాన్ని మనం గుర్తించాలి ఫస్ట్. ఓకే. మీ వాళ్ళు ఎవరంటే మా నాన్న మా అమ్మ మా తమ్ముడు అంటుంటారు. అవును. సో బట్ మీ జీవితంలో మీ లైక్ మీ యావరేజ్ ఆఫ్ 100 జీవితంలో ఎక్కువ టైం మీరు మార్నింగ్ వెళ్ళి ఈవినింగ్ వరకు కొలీగ్స్ తో ఉండి సో మీ టైం స్పెండ్ చేసేది మీ ఫ్రెండ్స్ తో. She's thinking. No. సో బట్ లెస్ వాళ్ళతో మీరు ఎలా ఉండొచ్చు, వాట్ కైండ్ ఆఫ్ రిలేషన్. సో అది ఖచ్చితంగా అంటే మనం గుర్తించలేదు. ఆ గుర్తించలేని ఆ విషయాన్నే మనం ఈ సినిమాలో ప్రజెంట్ చేసాం అన్నమాట. ఓకే. సో అందుకనే ప్రతి క్యారెక్టర్ని నేను రియల్ లైఫ్లో చూసా కాబట్టి నాకు వీళ్ళ చేత చేయించుకోవడం చాలా ఈజీ అయిపోయింది. ఓకే. సో దీక్ష ఇందులో నీ క్యారెక్టర్ పేరు షీలా అయిపోయింది రైట్? సో షీలా క్యారెక్టర్ గురించి నీకు చెప్పగానే వాట్ వాజ్ యువర్ ఇమీడియట్ అంటే తలకలు ఏం తిరిగినాను? See, before I've done modeling, so like before people have seen me in glamour look only. So this was even here I came for Rati's look earlier. Okay. Because everyone has that in mind case is okay. Glamour role. Diksha matlab glamour. Glamour role. Abhi tak whatever I have done like Shankarabharanam, anything, even in Gopala Gopala people called me like sexy mata. So but again he chose me for the girl who has very homely looks. ఓకే. So it was something different which I never did before. Actually. Because Telugu people like this. Thoda homely, thoda kurti type, bindi lagakar. So the mature look which I carry is like kind of good. I mean homely Telugu girl, which I'm not. Okay. So yeah, I have two looks in the movie. As I told you, first half would be glamour one. No. The first half would be the maturity. కంప్లీట్ గా అంటే ఒక ఆఫీస్ లో ఉంటుంది. Office. ఫస్ట్ హాఫ్ లో మీ కాలేజ్ గోయింగ్ చూపిస్తాం అన్నమాట. Okay. Then again we'll show her Achha, like first half is like college No, that's goer what and I all. mentioned. Yes. Then heroes like behind my life and he tries hitting and all. So Okay. पीछा छुड़ाने के लिए. Then when I joined back office after like couple of years when I pass out college and get everything into the job. 6-7 years के बाद then again I see him behind me. I mean Okay. it was not an intention. I just get to see him and I like
I hate him. I don't like him. సో యూజువల్ గా చాలా మంది అమ్మాయిలు అనుకుంటుంటారు నా వెనకాల పడుతున్నాను అని. సో ఆ క్యారెక్టర్ మీరు ఇక్కడ దించారు కదా సార్? అంటే వెనక పడుతున్నారు, ఎస్ అండి. బేసిక్ గా అంటే మీ ఇందాక చెప్పినట్టే రియల్ లైఫ్ లో కనబడే క్యారెక్టర్స్ నే ఇందులో షోకేస్, ఇందులో క్రియేట్ చేసిన క్యారెక్టర్ లేదండి. ఓకే, దేర్ ఇస్ నో క్యారెక్టర్ హస్ బీన్ క్రియేటెడ్. సృష్టించింది ఏది లేదు, మొత్తం రియల్ లైఫ్ నుంచి జస్ట్ లైక్ నాకు తెలిసి బేసిక్ గా ఈ సినిమాకి రచన నేనే చేయడం వల్ల సో ప్రతి రైటర్ కి బేసిక్ ఏంటంటే నా అభిప్రాయం యాజ్ అ రైటర్ గా వీ నెవర్ క్రియేట్ ఎనీథింగ్, నో రైటర్ విల్ క్రియేట్ ద థింగ్స్. ప్రతి రైటర్ కి తన జీవితంలో ఎప్పుడో ఒకప్పుడు ఎవరో ఒకరు వాళ్ళ ముందర అంటే వాళ్ళ ఒక సన్నివేశం కానీ లేదా వాళ్ళు చూసిన ఒక వ్యక్తులు కానీ వాళ్ళ ప్రభావంతోనే దాన్ని అడాప్ట్ చేసుకొని ఒక క్యారెక్టర్స్ క్రియేట్ చేస్తారు. అంటే ఖచ్చితంగా ప్రతి ఆలోచనకి ఏదో ఒక సంఘటన కానీ ఒక మనిషి ద్వారా కానీ ఒక సమయం కానీ దట్ ఈస్ హౌ కవిత్వమైనా కానీ రచన కానీ పుడుతుంది. సో వితౌట్ రీజన్ క్రియేటివిటీ లేదనమాట. దట్స్ ఫర్ ట్రూ. సో ఆ పాయింట్ కింద ఇందులో చేసిన 36 క్యారెక్టర్స్ కూడా రియల్ లైఫ్ లో మనం చూసే ఆఫీస్ బాయ్, లైక్ ఆఫీస్ సెక్యూరిటీ గార్డ్, అలాగే మన డైలీ పికప్ చేసే క్యాబ్ పర్సన్ అవ్వచ్చు, మన క్యాంటీన్ లో చూసే కుర్రాళ్ళు అవ్వచ్చు. సో వీళ్ళ జీవితాలను యాస్టిస్ గా మనం ప్లే చేసామన్నమాట. ఓకే, వావ్. సో ఇప్పుడు ఈ మూవీ చూడడానికి ఓన్లీ సాఫ్ట్వేర్ వాళ్ళు ఎక్కువ ఎక్సైట్మెంట్ చూపిస్తారు అనుకో, లేకపోతే అన్ని వర్గాల వారు, అన్ని ప్రొఫెషన్స్ వాళ్ళకి కూడా ఇంట్రెస్టింగ్ ఉంటుంది అనమాట. అవునండి, వాళ్ళని చూసుకుంటారు. సో అక్కడే బేసిక్ గా ఏ మూవీ చేసినా నాకు ఒక పెద్ద ఆయన చెప్పారు, వెన్ ఎవర్ రైటింగ్ ఏ స్టోరీ ద ఫస్ట్ పార్ట్ ఇది ఎంత మందికి రీచ్ అవుతుంది, రీచ్ అవడం అంటే ఎంత మంది తమను తాము చూసుకుంటారు, అప్పుడే మనకు అక్కడ సక్సెస్ అనేది కనిపిస్తుంది. సో ఆ పాయింట్ బేస్ చేసుకొని 36 క్యారెక్టర్స్ ఆర్ కనెక్టెడ్. దట్స్ నైస్. సో అసలు యాక్చువల్లీ సో మాట్లాడుతుంటే మాటలు తెలియకుండానే టైం అయిపోతుంది. సో ఒకసారి ఫైనల్లీ మన ఈ మూవీ మొత్తంలో ఆర్టిస్టులు ఎంతమంది ఆర్టిస్టులు ఉన్నారు, సో వాళ్ళ పేర్లు? అంటే ఇందాక చెప్పినట్టు 36 వద్దులేండి, బట్ ముఖ్యంగా ఈ సినిమాకి ద ప్రైమరీ క్యారెక్టర్ అంటే మేమందరూ కొత్త వాళ్ళుగా ప్రయత్నిస్తున్నాం. ఈ టైంలో ఒక సెంట్రిక్ క్యారెక్టర్ ఒకటి ఉంది. సో ఆ క్యారెక్టర్ ని మనం ఖచ్చితంగా ఫోర్స్ కావాలి అన్నప్పుడు చాలా మంది కన్సల్ట్ చేసి అందులో ఓకే మాకు నాగబాబు గారు సపోర్ట్ చేశారు. ఆయన అడిగిన వెంటనే డేట్స్ ఇవ్వడం, ఆయన కథ ఆయనకు నచ్చి ఎస్ అని. అంటే మీకు తెలుసు ఆయన ఇప్పుడు ఈ మధ్య ఒక క్యారెక్టర్ ఆర్టిస్ట్ ఆయన బాగా బిజీ అయిపోయారు. అవును, చాలా చాలా. అట్ సేమ్ టైం హీస్ బిజీ విత్ లైక్ ఆయన సీరియల్స్ కూడా చేస్తున్నారు. ఈ షెడ్యూల్ లో కూడా మాకు అనుగుణంగా, మా లొకేషన్స్ కి అనుగుణంగా, మా అదర్ ఆర్టిస్ట్ అనుగుణంగా ఆయన డేట్స్ ఇవ్వడం. అండ్ మెయిన్ బేసిక్ ఈ పాయింట్ నచ్చింది అనమాట. ఈ పాయింట్ ఎంత నచ్చితే తన అంత టైం ఇవ్వాలి. చాలా ఇంపార్టెంట్ క్యారెక్టర్ ప్లే చేశారు. ఆయనతో పాటు బెనర్జీ గారు, టీవీ అశోక్ కుమార్ గారు, చిత్రం శ్రీను, సుధీర్ అండ్ తిరుపతి ప్రకాష్, వైవహర్ష, జోగి బ్రదర్స్. అండ్ ఎస్పెషలీ మీరు జోగి బ్రదర్స్ ఈ సినిమాలో చూస్తే వీ హావ్ గివెన్ ఎ న్యూ నేమ్ టు దెమ్. ఆ జోగి బ్రదర్స్ చేసి మా పేరు పెట్టుకోవచ్చు అనమాట. వీ హావ్ టు సీ ఇన్ ద ఫిలిం వాట్ కైండ్ ఆఫ్ బ్రదర్స్ దే ఆర్. సో దట్స్ లైక్ ఈచ్ అండ్ ఎవ్రీ క్యారెక్టర్ హ్యాస్ ఇట్స్ ఓన్ ఇంట్రడక్షన్. అది నేను గొప్పగా చెప్పుకోవాలన్నమాట. గ్రేట్, సూపర్ నైస్. సో అంగన, ఇన్ షార్ట్ మీ మాటల్లో ఆఫ్ ద సీన్స్, ఆఫ్ ద స్క్రీన్ జరిగిన ఎక్స్పీరియన్సెస్లో నేను ప్రసాద్ గారితో ఏదైనా ఎక్స్పీరియన్స్? He's a groomer. He gets the best out of. I mean, he is basically settled in Bangalore. So, and I'm also from Bangalore. So one day we met up towards my house in a coffee shop, and the first thing that he talks about is an artist and their evolvement in the industry. So throughout the conversation of 2 hours was that our movie and how we need to grow. So just not in the movie, as I look up to him as a mentor. Awesome. I look up to him as a mentor, somebody who grooms you not just for this movie but in your career as well. So that's my experience with him. నువ్వు అల్లరి చేస్తూ కొంచెం గోల్ కూడా చేస్తారు కదా సెట్ లో, అలాగా తను ఎప్పుడైనా సతాయించింది, కొంచెం ఇరిటేట్ చేసింది? Troubled him on the that you should ask him kada. సో అటువంటి ఇక్కడ ఇబ్బంది రాలేదండి, ఎటువంటి ఇబ్బంది రాలేదు. బట్ బేసిక్ ఏంటంటే నేను ప్రతి చిన్నది ఎప్పుడైతే నాకు ఇది కావాలన్నప్పుడు అంటే ఎస్ వాళ్ళకి తెలియట్లేదంటే మనం చూస్తున్న యాంగిల్. సో వాళ్ళు బేసిక్గా సినిమా ఇండస్ట్రీలో వాళ్ళు ఆల్రెడీ తనకి ఎక్స్పీరియన్స్ ఉంది అండ్ దీక్ష కూడా ఎక్స్పీరియన్స్ ఉంది. సో వాళ్ళు రెగ్యులర్గా చేస్తున్న కోణంలో ఎప్పుడైతే నేను కొత్తగా నా పద్ధతిలో ఎప్పుడైతే వాళ్ళు మోల్డ్ చేసుకోవాలనుకున్నాను, సో అక్కడ కొద్దిగా ఇబ్బంది వాళ్ళకి అనిపించవచ్చు అనమాట. బట్ ఎండ్ ఆఫ్ ది డే వాళ్ళు హ్యాపీ, అక్కడ రిజల్ట్ చూసి హ్యాపీ అయ్యారు. ఓకే. అంటే ప్రతి ఒక్కటి ఎస్ నాకు వెయిట్ తగ్గాలి, ఎస్ వెయిట్ తగ్గింది, నాకు 2 షేడ్స్ కావాలి, ఎస్
అండ్ తను కూడా ఏంటంటే కొద్దిగా నాకు నెగిటివ్ క్యారెక్టర్ కాదు సార్, కొంచెం ఏమన్నా నెగిటివ్ షేడ్ వస్తుందో ఎస్ ద క్యారెక్టర్ నటన, సో ఆ కన్సర్న్స్ ఉన్నప్పుడు అవి ఫుల్ఫిల్ చేసి యాక్సెప్ట్ The చేయాలి. first thing that he told me that after the movie releases, I don't know what is going to be. The audience have to love the movie. Audience should love, but I want my Rati to be loved more. ఓకే సో So that was ప్రతి how ఒక్క he క్యారెక్టర్ లో convinced అంతా మీరు ప్రాణం పోసి బిల్డప్ చేశారు కాబట్టి Yes, yes. డెఫినెట్లీ హ్యాడ్ నైస్. యాజ్ ఫార్ యాజ్ ఐ నో యు లిటిల్ నాటీ కిడ్. సో సెట్ లో చేసిన నాటీ పనులు ఏమైనా ఉన్నాయా, వీళ్ళని ఏమైనా టీస్ చేసింది ఆర్ అదర్వైజ్? No, I used to trouble him always on the sets. He used to be really friendly. So it was not like director and heroine ka relation nahi, kabhi bhi always friends, like even Angna and me very close. Director and me yeah. So memorable moments, every day is memorable with him. Whenever I meet him, he's always, like Angna said, he's a mentor. Seriously, he always teaches you something really which is connected to industry, which is really helpful for you in future projects as well. Okay. So yep, it's like I Awesome. really want to work with him again. Yes. మీరైతే ఒక Looking ఎన్సైక్లోపీడియా అయిపోయారు సార్ అందరికి, ట్రైనింగ్ ఫిల్మ్ ట్రైనింగ్ ఎన్సైక్లోపీడియా అయిపోయారు. అండ్ ఎస్ ఐ ఫర్గాట్ ఇక్కడ లేరు హీరో గారు, సో Yeah. శైలేష్ గురించి మీ మాటలు. శైలేష్ అంటే బేసిక్గా ఇంత పెద్ద కథ, ప్రొడ్యూసర్ అండ్ ఆల్ ఆర్టిస్ట్ లైక్ ఇవన్నీ అనుకున్నప్పుడు ఎస్ మెయిన్ లీడ్ హీరో క్యారెక్టర్ అనుకున్నప్పుడు బేసికల్గా ప్రొడ్యూసర్ పెద్ద హీరోని అప్రోచ్ అవుతారు. అండ్ వీఆర్ ఆల్సో బిహైండ్ ఒక పెద్ద హీరో, అండ్ పెద్ద హీరో అంటే మాకు రెప్యుటేషన్ ఉన్న ఒక పెద్ద హీరో అని మేము ప్రయత్నించాం. ఆ ప్రయత్నంలో నాకు అనిపించింది సార్, మన కథకి మనం కమర్షియల్ కన్నా ఇప్పుడు ఎలాగో కొత్త కథ ఎంచుకున్నాం. సో ఆల్రెడీ వీఆర్ టేకింగ్ ఏ డేరింగ్ స్టెప్ తీసుకున్నప్పుడు లెట్ ఇట్ బి కంప్లీట్. సగం తీసుకోవడం ఎందుకు, ఆ స్టెప్ అనుగుణంగానే హీరో అతన్ని కూడా మనం విల్ జస్ట్ టేక్ ఏ న్యూ పర్సన్. ఎందుకంటే కథకు అనుగుణంగా నేను సీన్స్ రాసుకున్నప్పుడు ఒక హీరో అంటే అతనికి తగినట్టు మళ్ళీ నేను మార్చుకోవాల్సి వస్తుందండి. సో బెటర్ ఈ కథని ఎస్పెషల్ చల్చల్ గురం అనే ఈ కథని హీరోకి ఒక సింపుల్ ఇంట్రడక్షన్, అలా ఇలా అంటే ఇంట్రడక్షన్ కూడా కాదు, క్యారెక్టర్ ఇంట్రడక్షన్. సో బెటర్ మనం ఒక కొత్త హీరోతో వెళ్దామండి, లిటిల్ ఎక్స్పీరియన్స్ అన్నప్పుడు శైలేష్ గారు ఆయన కలవడం, ఆయన ఆయన కంప్లీట్ రేస్లో బిజీ సార్, నేను కంప్లీట్లీ బిజీ అండి అండ్ ఐఎమ్ కంప్లీట్లీ ఇంటూ దోస్ లైక్ రేసింగ్ ఇండస్ట్రీ అన్నారు. లేదంటే మీరు కథ వినండి, ఇఫ్ యూ హ్యాపీ దెన్ విల్ గో హెడ్ అన్నారు. ఓకే. సో ఆయన అర్జెన్సీ లైక్ ఆయన ఫ్లైట్ ఒక హాఫ్ అన్ అవర్ ఉండే కథ విన్నారన్నమాట. ఓకే. విత్ ఇన్ జస్ట్ హాఫ్ అన్ అవర్లో కథ వినడం, ఎస్ నాకు నచ్చిందండి, మనం ఆడదాం వెళ్ళిపోయారు, ఫ్లైట్కి వెళ్ళిపోయారు. ఓకే. నేను ఐమ్ జస్ట్ వెయిటింగ్. సో మన కథ చెప్పాం, నచ్చిందన్నారు ఏంటి అని. దెన్ విత్ ఇన్ ఆఫ్టర్ 2 days ఫోన్ చేసి, సార్ నాకు కథ బాగా నచ్చింది, హరిలో వినేసి ఇచ్చేసాను, నాకు ఇప్పుడు ఐ వాంట్ టు ఇన్వాల్వ్ ఇన్ దట్. ఓకే. నాకు ఆ క్యారెక్టర్స్ మీరు చెప్పిన క్యారెక్టర్స్ కానీ అవంతా నాకు మోల్డ్ చేయండి అంటే, దెన్ నేను మా హీరో లైక్ వీ హ్యావ్ డన్ ఏ జర్నీ ఫర్ సమ్ టైమ్. ఎందుకంటే ఈ సినిమాలో హీరో క్యారెక్టర్ లేకుండా సీన్స్ లేవు. ఆల్మోస్ట్ 60 scenes లో ఒక 30 scenes ఆయన మీదే ఉంటాయి అన్నమాట. సో ఆ బరువు అంతా మోయాలి. అందులో ఒక కొత్త హీరో ఎలా మోస్తారు అంటే, అతనే స్వయంగా నన్ను ఇంటికి తీసుకెళ్ళి ఆయనే నాకు ఈ క్యారెక్టర్స్ ఏంటి, కాస్ట్యూమ్ ఏంటి, నా షేడ్స్ ఏంటి, అందులో 3 షేడ్స్ ఉంటాయి హీరోకి. ఓకే. సో ఆయన స్వయంగా తెలుసుకోవడం అనేది ఆల్వేస్ హ్యాపీ. ఎప్పుడైతే మన ఆర్టిస్టులు లైక్ హీరోయిన్స్ కానీ ఎవరైనా సరే వాళ్ళే స్వయంగా వచ్చి, సార్ మా క్యారెక్టర్స్ ఇలా ఉన్నాయి కదా, మా కాస్ట్యూమ్ ఏంటి, బేసిక్ ఈవెన్ అంగనా కూడా తన కార్పొరేట్లో ఉండడం అంటే దీక్షకి ఎక్స్పీరియన్స్ ఉండడం, ఎప్పుడైతే వాళ్ళ సైడ్ నుండి మాకు కావాలి అంటే వాళ్ళు అడుగుతున్నప్పుడు ఐఎమ్ సో హ్యాపీ. ఇంకా ఎక్కువ ఎక్సైట్మెంట్ అంటే బేసిక్ గా ఈ ఫిల్మ్ లో ఏంటంటే వీ హావ్ సీన్ ఆల్ ఎంథూజియాజం, అంటే ఉత్సాహం ఉన్న టీం మాత్రమే దొరికింది. యూ నెవర్ సీ ఎనీ లేజీ గూస్ అంటే ఎక్కడ కనపడదు. మా సెట్ లో వస్తే కన్నా ఎవ్రీబడి ఇస్ రన్నింగ్ హియర్ అండ్ చల్చల్ గురు ఎవ్రీబడి ఇస్ రన్నింగ్ హియర్ అండ్ దేర్. చాలా శైలేష్ ఇస్ లైక్ వెరీ గుడ్ పార్ట్ అండ్ వెరీ గుడ్ స్ట్రెంగ్త్. ఖచ్చితంగా ఈ సినిమా తర్వాత అంటే ఈ సినిమా రిలీజ్ అయిన తర్వాత ఖచ్చితంగా హీ హాస్ వెరీ గుడ్ ఫ్యూచర్. ఆయన రేస్ అన్ని ఎవ్రీథింగ్ ఇస్ గోయింగ్ గుడ్ అండ్ ఐ థింక్ సినిమా ఫీల్డ్ లో కూడా ఆ రేస్ లోనే పేరు కూడా అలాగే వచ్చింది కదా సార్, చల్చల్ గుర్రం అనేసి. అలా కలిసి వస్తుంది ఆయన ఖచ్చితంగా. దట్ ఈస్ నైస్. మాట్లాడుతుంటే ఇంత టైం అయిపోయింది, ఇంకా చాలా తెలుసుకోవాలండి మీ గురించి. బట్
సక్సెస్ తర్వాత ఇంకొన్ని విషయాలు తెలుసుకుందాం. Sure. మూవీ రిలీజ్ తర్వాత. సో ఎనీవే థ్యాంక్ యూ సో Thank మచ్ you అండ్ so విష్ యూ much. ఆల్ ది Thank బెస్ట్. you, thank సో you. ప్రసాద్ గారు మీ మాటల్లో ఆడియన్స్కి ఏమని చెప్తాం అనుకుంటున్నారు? ఓకే, సో ప్రేక్షకులకి ఒక కొత్త టీంతో ఒక కొత్త కథతో అండ్ ఇంత స్ట్రెస్ చేసి వర్క్ చేసి అవుట్పుట్ తీసుకొచ్చాం. అండ్ అవుట్పుట్ ఈస్ వెరీ నైస్, వెరీ హ్యాపీ. ఈవెన్ డిస్ట్రిబ్యూటర్స్ ఎవ్రీబడి ఈస్ హ్యాపీ, అందరూ చాలా హ్యాపీగా ఉన్నారు. అండ్ దీపావళి కానుక, ఈ దీపావళి కానుక అక్టోబర్ 28వ తారీఖు సినిమా రిలీజ్ అవుతుంది. ప్లీజ్ వాచ్ ఇట్ ఇన్ నియర్ బై థియేటర్స్. నో ఎంకరేజింగ్ ఆఫ్ పైరసీ. అండ్ షూర్ ఈ సినిమా ప్రతి ఒక్కరికి నచ్చుతుంది. అండ్ జస్ట్ స్ప్రెడ్ ఇట్ ఆల్ ఓవర్. థ్యాంక్ యూ లాట్. ఓకే, థ్యాంక్ యూ సో మచ్ అండ్ థ్యాంక్ యూ బ్యూటిఫుల్ స్వీట్. Thank you. సో మై డియర్ వ్యూవర్స్, చూసారు కదా భలేగా ఉంది కదా. అసలు మాట్లాడుకుంటూ వెళ్ళిపోయింది తెలుసా. బికాజ్ నేను మాటల్లో జస్ట్ ఏదో మూవీ గురించి న్యూసే కాకుండా కొంచెం నాలెడ్జ్ కూడా దొరుకుతుంది ఆఫ్ కోర్స్ బికాస్ ఆఫ్ ద పీపుల్. అంటే వాళ్ళు అట్లాంటి కష్టపడి అట్లాంటి టాలెంట్ తోటి వచ్చారు కాబట్టి. సో మనం చేయాల్సిన డ్యూటీ ఏంటండి, సింపుల్ ఏం లేదు. 28వ తారీఖు దివాళీ కొంచెం ముందుగా మనకు ఆల్రెడీ ఫెస్టివల్స్ సెలబ్రేషన్స్ తీసుకొచ్చేసారనమాట. సో వెళ్ళి థియేటర్స్లో మూవీ వాచ్ చేద్దాం అండ్ సే నో టు పైరసీ. చూసారు కదా వాళ్ళు ఎంత కష్టపడ్డారు మన్ని ఎంటర్టైన్ చేయడం కోసం. సో వెళ్ళి హ్యాపీగా ఫ్యామిలీ మెంబర్స్ అందరితోటి కలిసి చూడదగిన సినిమా ఇది చల్ చల్ గుర్రం. వచ్చేసింది 28th అక్టోబర్లో. వెళ్ళి చూడండి. అండ్ ఫర్ నౌ దిస్ ఇస్ యువర్ నేహా చౌదరి సైనింగ్ అవుట్. కీప్ వాచింగ్, కీప్ స్మైలింగ్, బై. చల్ చల్ గుర్రం తెలాది గుర్రం, మనిషికి మనసుకి పరుగుల పందెం. ఐమ్ రతి. తనకి పేరు చిన్నప్పుడే పెట్టారా లేక పెద్ద మనిషి అయ్యాక పెట్టారా? ఎక్స్క్యూజ్ మీ, నీ బాడీ పైన డ్రెస్ లేకపోయినా పర్వాలేదు. ఇక తేడా జరుగుతుంది చెప్పేస్తా. చల్ చల్ గుర్రం తెలాది గుర్రం.